觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係劉怡萍。苗栗大湖係有一間經營三代个製材廠，轉型了後開始在山項種樹榕，這下佢已經係一座牛樟林咧。幾廿年前在外地打拚个後代，決定轉故鄉，經營牛樟產業以外，乜逐漸參加地方活動。佢等有一個夢想，就係愛打造一搭有著正氣个休閒農場，結合大自然環境，有菜園、樹屋，還有用傳統燒樵方式打造个森林浴堂。園區裡肚當多設施係透過廢棄个素材，也係竹材做个。還較重要个係，佢等帶等遊客在山項種落一頭一頭个細樹榕，希望傳達環境永續个觀念。山林肚个新經濟頭一世，先帶你來看吳怡君、李明登个報導。頂頂遠都係山，種位當多个樹仔。在大湖山項个這座休閒農場，靚靚靚个環境就像係人間仙境樣仔。休閒農場有豪華个帳篷區，這兜細人仔在園區肚項，放勢仔走，放勢仔搞，大人係在脣項享受大自然。 𠊎希望𠊎人客來，來到這搭環境，去到哪，可以問到哪兜仔，又可以到該兜休息，吼，放空啊。 那為什麼會想要在這邊做住宿，也是因為所有來到這裡的客人都會說，欸，你們這個森林環境很好欸，來到這邊都會覺得說啊，好安靜哦。那這種寧靜的感覺，我反而覺得是現在人最需要、最缺乏的。 這座休閒農場係由轉到家鄉个後生人藍開漢同鍾淑蓉兩公婆共下打造个。本旦屋下係經營製材廠，當多年前認真堵著風災過後轉型，屋下開始在山項造林，還過種位一頭一頭个牛樟樹。 種樹个目的就係，以前係牛樟生技个產業咩，過種樹个該樹仔吼，會有樹苗。吼，該時𠊎就想，欸，做一隻農業吼，可以培養樹苗，又可以推廣，又可以環保。欸，這隻事情當中一做得咯。 轉到家鄉過後，佢兜除忒經營牛樟產業以外，乜同大湖在地个後生人共下成立了青農團體，當初建為家鄉產業同觀光發展打好基礎。毋過，佢兜心肝頭肚一直有一個夢想。 其實𠊎轉來家，𠊎又希望講，𠊎有一日吼，到𠊎山項啊申請好休閒農場以後，可以分越多人認識種樹造林這件事情啊，其實佢係一個心肚項个一隻心願啊。 佢兜希望有一日在自家个土地項，打造一座結合大自然同循環經濟永續環境个休閒農場，希望愛還較多个遊客做得來了解自家个家鄉。 講𠊎有幾想，到底愛仰仔个方式吼，可以來都市人到農村，可以尞較久兜仔，待較久兜仔。因為佢待較久，𠊎有機會介紹𠊎理念，過𠊎做个事情分佢知。故所講，欸，後擺𠊎又接觸到恁樣个帳篷个住宿个體驗啊，欸，對不管對成本來講啊，環境來講，舒適度來講，啊，所以也可以試看呢。 推廣我們在地的產業這麼多年，我們發現其實你這樣子一直漂泊來漂泊去，是蠻辛苦的。對，那我們也希望說，後面我們有一個固定的場地，然後可以把我們累積這麼多年的能量，在這個場域做發揮。 農場个環境恁得靚，還特別打造了吊床同樹屋，乜分遊客無就係這兜細人仔來接近樹仔同大自然。 總係想，𠊎係有一日可以蓋一間屋个，吼，蓋到樹仔頂高，都會歇，吼，怕當生趣哦。吼，叫𠊎有，故所𠊎有同你𠊎朋友个樹屋協會，共下來合作，會帶一隻，用个，毋係樹屋个一隻瞭望台樣个，完成𠊎一隻小小个夢想。 園區肚項還有一座細細个菜園，除忒提供分遊客來食以外，佢兜乜同這規劃做食農教育體驗个一部分。我們把它當成是一個深度的食農教育的體驗場所。那我也希望說，客人來到我們的場域之後，他在煮食的過程中，他可以去體驗品嚐到蔬菜最新鮮的味道。 這放个這吼，係𠊎自家農場个櫛柚、櫸木，臺灣櫸木，也盡耐燒。 講係用田園來做主題，園區肚項有一座戶外个特色浸水池，係用傳統个燒樵方式來暖水。同時用个素材都係對農場肚項無用著个塑料葉兜來達到循環利用。 係𠊎人客吼，來到𠊎農場以後啊，𠊎想比較像轉到小時候个該隻回憶一樣个，變得來燒樵，過來洗身。故所吼，𠊎又特別尋一隻泡湯个，特別訂做從外國進口轉來个一隻設備啊，吼。故這設備𠊎可以利用𠊎山項橫下來燒忒个牛樟樹，可以拿來燒，燒完个灰啊吼，還可以拿來種菜，循環使用啊。 老闆，聽說你們這邊森林泡湯浴有比較隱藏的泡湯方式哦。 哎，一定要的，來，這一杯。 這一杯？ 這一杯就是我從我朋友那邊特別找來的國產牌的蒸餾純露。 在浸水池肚項，遊客做得自家來加入，由苗栗在地業者攪精油過後生產出來个純露，恁呢，又生趣又鼻得著香味。 知道這邊有一個森林泡湯浴，所以來嘗試一下。然後來這邊之後，發現真的很不一樣，因為老闆還給我們隱藏版的泡湯方式，就是這邊在地的純露，然後倒下去真的很香，很舒服。 泡起來感覺怎麼樣？ 舒服。 有沒有香香的？有，香香的。 講𠊎又想到𠊎朋友有个腳个油仔啊吼，𠊎又講哦，該𠊎來，帶佢愛兜仔吼，腳還油仔有這个純露啊，來試驗看咧，看仰仔恁樣个體驗吼，係毋係講分大家來到鄉下講，哦，也還爽快哦，可以吸引較無共樣人，較喜歡大自然个人吼，來到𠊎自家農場。𠊎乜分人啊，𠊎自家農場係當做循環永續个一個概念。 在這浸水池除忒增加親子之間个關係，恁呢兩公婆無就係情人，乜做得在星空下來感受浪漫个氣氛。 覺得這個蠻有意思的地方，就是它在肌膚上面其實這個純露就是滑滑的，然後再來呢，就是它的香氣哦，就是你在那邊除了天上可以看星星之外，你會聞到一股很淡雅的這種味道。 覺得真的就非常舒服，因為今天天氣也剛好，就是冷冷的天，然後泡這樣熱熱的溫泉，然後就是在這裡也可以體會到大自然的感覺，我覺得非常棒，而且非常放鬆。這係客家豬膽乾，本身又有鹹味吼，𠊎又無該個放鹽啊。 來到農場，還做得享受農場主人結合在地客家食材，料理出在地正食得著个客家味。 𠊎大湖吼，當多人做个豬膽乾啊，吼，豬膽乾這種東西吼，係傳統个客家一隻食物。故所這𠊎這下來講吼，𠊎會用這種个豬膽乾加煙腸，吼，做一隻煲仔飯。你吃起來覺得怎麼樣？ 哦，我覺得這個芋頭超好吃的。 芋頭很好吃。 對啊，又Q又軟，然後味道很濃郁。 對，那個芋頭也是用我們在地公館的芋頭去做的。對啊，我們盡量都是以在地的食材為主啦。那梅乾菜也是啊，也是公館的梅乾菜。 那個煲仔飯，它是由草莓香腸跟豬膽乾去融合去做出來的，而且它是用生米去做，然後整個風味都是在結合在飯裡面，然後就有飯香跟那個香腸的香氣，我覺得非常特別，在外面都吃不到。 這是我第一次在這個環境下吃這個晚餐啊，那我覺得就是非常的舒服。那其實過去在城市裡面吃的大概都是比較一般的料理，它不會針對某一個主題，比方客家的料理，而且加上這種它的飯的這個做法，我都覺得非常特別。大家圍等營火，食著客家風味个特色料理，當有氣氛。當作主人乜打幫打嘴鼓个過程，來傳達佢兜个理念同故事。 透過食這件事情，分佢認同吼，在地个後生人有做个事情，分佢兜講，哦，毋係單淨𠊎兜有來食烤肉定定哦，𠊎有來這坐尞定定，毋係。透過食个方式，𠊎可以分佢印象較加深。 因為我如果平常去露營啊，都會自己帶東西去吃。可是我第一次來客家苗栗這邊露營，然後第一次吃到在地的東西，我覺得很驚豔，真的很驚豔，真的是讓我覺得是身心靈的享受。 帶著一個就是放鬆的心情，然後來到這邊，然後小孩子到這邊，他們也是就是，怎麼講，很安全，然後他們也很喜歡這個地方，然後吊床啊什麼，然後兒童就是喜歡的攀爬設施等等的，然後玩水什麼的，就是對他們來講，就是都是很放鬆。 農場主要提供深度體驗，乜希望推廣環境永續概念。像係在園區肚項看得著主人安排个創意，像係間房肚項个三家產品這兜，都係佢兜用自家在山項種个，既經無用著个樹料這兜打造出來个。 我們房間的衣帽架是用我們山上的牛樟樹的樹幹砍下來之後，然後去皮，去皮之外，再找木工把它釘起來，然後就變成一個非常天然的衣架這樣子。對，那個置物架也是。 在地泥項還鋪个一層，用精油過後伸著个樹料這兜，封裝以外，乜有香味。甚至佢兜結合在地種產業業者，用廢棄个竹材打造了竹圍籬，還較合乎得著循環經濟个概念。 我們的竹材吼，砍下來，我們盡量不要浪費吼。也像這廢料下來吼，我們來想辦法來做園藝造景，吼，過看有辦法分大家人看著這竹个廢料做得做出新个東西。 當𠊎看著佢做得咯，佢有味道哈，吼，又當符合𠊎兜農場个永續个一個概念。故𠊎又喊佢講哦，志雄，去拜託請人來𢯭手一下吼，大家圍籬做起來啊。過做完个時候，哦，大家看著就知道，哎，還當靚哦，都當舒適啊吼，完全可以帶給農村的感覺吼，做出來。來我們農場吼，我們有一個很重要的工作，吼，就是要去山上種樹，種一棵希望的樹。 來到這間休閒農場有個當特別个活動，就係頭家就會帶等這群个遊客仔來種下一頭樹仔，希望做得來傳達永續環境、保護環境个這兜概念。 希望用這隻環境啊，分小朋友了解講，吼，以後有一日可能3年了、5年了，轉到𠊎个農場時，你可以來看，啊，這頭樹係𠊎頭擺來該種下去个。隔10年、20年，佢倈又帶佢孫仔來時，可以記得講，哦，這頭安到小蘭哦，這頭安到玉桂哦，這係頭擺𠊎細細个來種个。 對，種樹活動我覺得真的很不錯啊，小孩子真的是可以在土裡面啊接地氣啊，可以在這些土壤跑來跑去，我覺得是一個跟大自然一起生活的感覺是很好的。 除忒教遊客來認識臺灣个特有樹種，乜教佢兜種樹仔个要領，增加親子之間个關係以外，乜帶等遊客共下種下希望。 讓大家能夠感受說，其實透過種樹的過程去了解土地，去理解土地給予的能量，然後環境的一些養分，能夠讓每一個你種下的種子或一棵樹，慢慢的那個長大，其實是蠻好的這個生活的這個叫做教育吧。 𠊎愛分佢知講吼，愛種樹个程序有哪幾種个。吼，哎呀，下擺佢自家，佢可能有一塊山仔，佢自家轉去種樹个，佢又會知。 未來佢兜希望做得結合還較多在地產業，除忒在自家个場地項辦活動以外，乜希望同在地个這兜盤子共下合作，帶出新个發展。 𠊎必須愛帶著一個領頭个角色啦，過愛用較特殊个、較創新个做法來經營這事業吼。賺錢係手段啦，毋係目的，目的還係希望講，𠊎這事業吼，𠊎可以傳分𠊎倈仔，𠊎可以分𠊎孫仔，佢有新个觀念落來，吼，恁樣傳得下去。推廣出去吼。 繼續在我們自己的土地上扎根，對，因為過去我們都到處跑，那個根變會像浮萍，雖然有根，但是它沒有辦法固定。但現在我們回到我們自己的場域上，對，我們希望從這個地方生出來的力量是更強大的。 在土地項釘根，在家鄉深耕，對愛家鄉个人來講，經營休閒農場毋單淨係蕎麥事業定定，係對環境永續發展盡一份心力。乜希望打幫在地个故事，愛還較多个遊客看著家鄉苗栗大湖有幾靚仔。